네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 모닥불이라는 시를 읽어드리겠습니다. 모닥불, 정철호. 한여름밤, 푸른 사랑의 향연이 노을처럼 깔리는 산마루. 기타의 선율에 모닥불이 타닥거리며 연기로 스러집니다. 하룻밤처럼 사그러져 버린 지난날의 푸른 밤과 하얀 날들. 모닥불은 꺼져 재가 됐지만 당신은 내 가슴 속에 나무가 되었습니다. 모닥불은 잎나무나 건불, 즉 가느다란 마른 나뭇가지, 마른 풀, 낙엽 따위를 모아놓고 피우는 불입니다. 요즘에야 산에서 불을 피우는 것이 금지되어 있지만 제가 대학교 때만 해도 바닷가나 산에서 모닥불을 많이 피우곤 했습니다. MT 가서 모닥불을 피웠던 적이 기억이 많이 남습니다. 가장 인상이 깊었던 기억은 군에서 행군할 때 대학생들이 피우던 모닥불을 보면서 지나갔던 때입니다. 그때가 바로 엊그제 같은데 벌써 30년이 지났습니다. 이렇듯 우리의 젊은 날은 모닥불처럼 꺼져버렸지만 그때의 기억은 가끔씩 제게 찾아와 잔잔한 미소를 줍니다. 모닥불, 정철호. 한여름밤, 푸른 사랑의 향연이 노을처럼 깔리는 산마루. 기타의 선율에 모닥불이 타닥거리며 연기로 스러집니다. 하룻밤처럼 사그러져 버린 지난 날의 푸른 밤과 하얀 날들. 모닥불은 꺼져 재가 됐지만 당신은 내 가슴 속에 나무가 되었습니다. 네, 오늘은 모닥불이라는 시를 읽어드렸습니다. 감사합니다.